นี่พ่อเมานะครับ คือเขาฮักเขาแน่แท้พ่อเมาแหม เออ คือสุดยอดเถอะวะ คือเขาสูงวดถึงเฮ้อพ่อเมาเนี่ย ให้จะต้องงวดเด้อพี่น้องนะครับ 54 58 56 นะครับ ออก 85 นะเฮ้อพี่น้อง เลขออกตัวกลับเนาะ สำหรับพ่อเมานะครับ เบิ่งนะครับ รู้สึกว่าเพิ่นให้เขาเกือบสูงงวดเลยเนาะ แม่น บางครั้งก็ไปเข้าช่องอื่น บางช่องก็เข้าของช่องหมอรวยแม่ตุ้ยจังซี่นะครับ ถือว่าเพิ่นนี่ให้เลขเข้าสูงงวดอยู่ สำหรับพ่อเมาเนาะครับ เฮาก็ตามกันต่อเลย เอาต่องวดด่วนๆเลย มีเอฟซีเพิ่นทวงมาให้ได้ว่าพ่อเมานี่ให้แม่นต่องวด ให้เพิ่นให้เลขต่องวด เฮาจำไว้เพิ่นว่า คือเป็นเพิ่มๆกล่อง เออเห็น เออ แม่นดอก ปกติอยู่ เออ นั่นดอกก็ เอานะครับ ตามมันเถอะ ก็ถือว่าสุดยอดดีนะพ่อเมา เดี๋ยวให้พ่อเมาเขียนเลขให้คือเก่า สามตัวเด้อพ่อเมา บ่เอาหลายเด้อ ครับ เอาหลายตัวมันซื้อนำบ่ไหวเด้อเอฟซี เดี๋ยวตัวไหน ไว้ก็แล้วแต่พ่อเมาแล้ว ก็สูตรของพ่อเมาแล้ว นะครับ พ่อเมากำลังเฮ็ดเด้อพี่น้อง เบิ่งนะครับ กำลังเขียน กำลังขมักเขม้นอยู่ เดี๋ยวหลายตัว สามตัว 56 57 สามนั้นบ่ เออ 47 76 เออ ฮะ สามนี่ละ มันหลายตัว 56 57 47 45 เออ 5 56 7 47 56 ก่อนนี่ 56 86 นะ เอา 56 สิ 56 แล้วว่า 56 เห็นบ่ พญาเมา 56 57 47 45 เป็นทับนี่ 56 57 เออ 65 54 ก็ได้ เออ 47 จะเป็นอีหยังอีกนะ ตุ้ย 45 เอา 65 54 ไง 745 มันสิเอาตรงอันใดอีกวะ 65 54 เอา 65 54 มันคือสิหลายแต่ เอาอยู่ติ เดี๋ยว ซื้อกลับนั่นนะ โห กลับเข้ามาแล้ว เอาเรื่องกลับไปซื้อ เฮาบ่ต้องเก็บกลับก็ได้ บ่ต้องกลับ 65 54 เออ คนพิเศษให้เราเด้อนะครับ ต้องงวดเนาะ พ่อเมาเนาะ 745 แค่นั้น พ่อเมาให้ต้องงวดเลยเด้อเนี่ย เอาเพิ่นนี่ งวดนี้หามไว้พี่น้องนะครับ หามบ่ทันเลย ได้สี่คู่เลยงวดนี้ บ่เป็นหยังเนาะ สี่คู่ก็บ่หลายดอก ไว้สิให้เราเขียน ไว้เราเขียนจักสามคู่นี่แหละ เราเขียนสี่คู่ เอานะครับ ก็เลขงามอยู่ ถือว่าพ่อเมา 57 47 54 โอ้ย 45 เออ 56 57 47 45 ถือเยอะบ่ เออ เอาเลย เขียนถือเยอะบ่ เอาเขียนสูง มักตัวใดก็หมู่ มักตัวใดบักตีเลย มักตัวใด 56 57 นี่ โอ้ มา 56 57 โอ้ย 57 ว่าไปไกลตัวนี้เนาะ 56 57 47 45 เน้นตอนสองคู่นี่บ่ เออ ตามภาษา สี่หลักแปดตัว มันเลยคือ สี่หลักแปดตัว เขียนผิด เขียนไว้ก็ได้ต้องไม่ตุ้ย ฮะ เขียนไว้ก็ได้จ้ะ เอากล้องไปตั้งไว้ทางมันติด เออ นะครับ ผิดเลยนะครับ เอา ไม่เป็นไร ก็ตามพ่อเมาเลยล่ะ เบิ่งนะครับ เบิ่ง เฮ้ย เบิ่ง อ่านหนังสือเนาะ อ่านหนังสือ เออ ธรรมดาเด้อ สองหนึ่ง โซโลเก่งเลขแม่นอยู่พ่อเมาน่ะ เบิ่งท่าทางการอ่านหนังสือเรา ตัวหนังสือเราก็งามเด้ เอ้า แม่นคนเขียนหนังสือขี้ร้ายเด้อพ่อเมา แม่ตุ้ยได้ยินดูๆนี่ ชื่อว่าเราเข้าสู่งวดเด้เนาะ แม่นบ่ แม่น แต่ว่าคนให้แต่ละคนสิบ่คือกันนะ ให้บ่คือกันเนาะ บางคนก็สิให้ผู้หนึ่ง บ่ โอ้ มื้อนั้นทาย ให้ผู้หนึ่งก็ใหญ่ผู้หนึ่ง มื้อที่ว่าทายเราให้ 57 47 เขาอยู่ไม่เรียกนะครับ งวดนั้นเพิ่นให้ 57 47 เออ ครับผม เสียดายเนาะ เฮาให้บ่คือกัน ให้บ่คือกัน เฮาก็เบิ่งเอา มักนำผู้ใด แล้วแต่ผู้ใดสิมีดวง หาคนเพิ่นก็ให้ฮอดสามตัวตรงหมดเด้ ย่างหาบอกในบ้าน หาเทื่อถือคนยกบ้าน เป็นจั่งซั้นพ่อเมาน่ะ งวดนั้นบอกผู้ใดก็ เราบอก 00 คนว่าอัน เออ 00 นี่ยังเป็นบ้าสิออกอีหลีเลย เอาอีหลีนั่น มันเป็นจั่งซั้นพ่อเมาน่ะ คนเว้าแล้วว่าเราเป็น ครับ บ้า ดูถูกเราบ่ได้เด้นะครับ เอาอีหลี เอานะครับ เบิ่งคักๆ พี่น้อง เลขพ่อเมานะครับ เพิ่นให้มา 56 57 47 45 นะครับ แต่ว่าเพิ่นว่าเน้นนี่ 56 57 เด้อนะครับ ก็บ่แน่อาจจะออกบนออกล่างก็ได้เนาะ แม่ตุ้ยแม่นบ่ สำหรับแนวทางพ่อ เหมือนกัน 72 73 72 73 เออ เอาส่ำนี้พ่อเมามันสิหลาย นะครับ 72 73 หมุนว่าดีเด้อนะครับ พ่อเมา เอาเบิ่งคักพี่น้อง แคปหน้าจอไว้นะครับ มีคนบอกอยู่ว่าพ่อเมาเนี่ยให้ซื้อนำต่องวด โอ้โอ้ เลขต่องวดเราแม่นนะครับ ส่วนใหญ่ก็จะแม่นเลขต่องวดนะ เขาก็แคปหน้าจอไว้เบิ่งไว้เด้อนะครับ ผู้ใดมักนำก็ลองไปซื้อหาลอตเตอรี่ไว้นะครับ แล้วก็เน้น 56 57 47 45 ประมาณนี้เนาะแม่ตุ้ยเนาะ เราไปแล้วบ่ สิไปไสล่ะบัดนี้ กินน้ำ กินน้ำก่อน กินน้ำก่อน กินน้ำ โอ้ มาใหม่ได้ มันบ่ทันเหมือนนั้น มันจะ เออ นะครับ กินน้ำได้หั่นสิ นี่เราไปกินน้ำ เออ ถือว่าเราก็สุดยอดเลยดอกพ่อเมาเนี่ย ให้นำได้ก็ยังแม่นอยู่ เฮาก็ตามไว้ มักตัวใดก็ต้องซื้อนำเนาะพ่อลีเนาะ แม่นแม่น นั่งลงทายท่านแล้ว นี่เมา ฮะ เราบ่อยู่นิ่งๆ เด้อ เราสิย่างตลอด ต้องได้อ้อยแล้วไว้ตลอด เออ นะครับ กินข้าวแล้วเพิ่นก็สิต้องรอจักหน่อยนะ รอ ให้เราบ่ปกติเราก็สิเป็นอีกแบบหนึ่งเด้ แต่สิเว้าบ่ไปจักหน่อยเนาะ แต่ว่าช่วงเราเว้าบ่ปกติเราสิแม่นเด้ เลขนี่ อันนี้ปกติอยู่เด้ อันนี้ปกติก็เข้ากัน เราเขียนให้ ส่วนใหญ่เลขเขียนเนาะสิแม่นเด้ อันเฮาเข้าหั้นนี่เพิ่นเลขเขียนคือกันเด้ เราเขียนให้แบบนี้แหละ ก็ถือว่าสุดยอดของเราอยู่สำหรับพ่อเมาเนาะ ก็ตามต่อพี่น้องเอ้ยนะครับ สำหรับพ่อเมาคนพิเศษนะครับ ถือว่าเลข กล้องมันก็เป็นบึบแจ้งมาแล้วก็เบิ่งเป็นนั่น เป็นหยังครับ แต่ว่าไปอีกแล้ว อ้าว อาจารย์เฮาก็บ่อยู่นิ่งเนาะ อาจารย์เนาะ ย่างดูจ้ะ ไปแล้ว อาจารย์หากินเขียววะ กินข้าวใหม่นะครับ ไปสลาอาจารย์เฮา มันย่างกัน ไปเรียกปกติเพิ่นดอก นะครับ อ๋อ เดี๋ยวสูบยา เพิ่นจะว่าพ่อลีบ่มักยาสูบ อ๋อครับ เพิ่นเลยไปสูบไกลนะครับ มันย่าน มันย่านนี่หายแล้ว มันว่ามันย่านนี่ใกล้หายแล้ว สูบยาไปไกลๆ ไกล เออ คนมีมารยาทเด้ เออ เรารู้จักอยู่ คนมีมารยาทเด้ อย่างนี้ แล้วจำ ให้เราจักเราสิไป รถนะ สูบแล้วนี่คนหายแล้วนะ หนีไกลๆ คิว เราก็ไป อ้าว ไปบ่มีเกียรติแล้วบัดนี้ นะ เบิ่งซองมือมัน นะครับ เขาคิดบ่ออก สุดยอดอยู่ ฮะ โชว์อีกเทื่อหนึ่งเนาะ สำหรับในทางพ่อเมาเด้อนะครับ ต่องวดเลย 56 57 47 45 นะครับ ในวันนี้ ให้โชคให้หมานนำพ่อเมาเด้อนะครับ สำหรับเลขต่องวดของเราแม่นๆ นะครับ มักจะแม่นเลขต่องวดนะพี่น้องนะครับ แคปหน้าจอไว้นะครับ ผู้ใดมักไว้ได้ก็เรียกเอา มักหาสิหาลอตเตอรี่ไว้เด้อนะครับ สำหรับแนวทางของน้าเมาคนพิเศษ วันนี้ก็ถือว่าเราให้สามตัวเข้าเต็มๆ เลย วันนี้นะครับ สุดยอดดีนะครับ สำหรับพ่อเมา กินแล้วเกิน เอานะครับ เขาก็ตามต่อหลังของพ่อเมาเนี่ย น่าสนใจอยู่ เลขพ่อเมานี่เข้าสู่งวดเด้อนะครับ ประมาทบ่ได้เด้อ พี่น้องเพิ่นเห็นว่าเพิ่นเป็นจังซี่ เลขพ่อเมาบ่แม่นดอก บ่แม่นนะครับ เฮามักตัวใดเฮาจับเอา หรือไปมักกับว่า มันตรงกับอาจารย์ใดก็เลือกซื้อเอาเนาะ พ่อลีเนาะ ตามเฮามักเนาะ เอา ขอบคุณหลายๆ เด้อพ่อเมา มื้อน้ำแดงกินเด้อน้ำแดง มื้อนี้มันไกลแต่ร้านค้าแล้วบ่ได้ซื้อมาให้ เอา ขอบคุณพ่อเมาหลาย แบ่งปันเอฟซี ถูกโชคหมานๆ ในงวดต่อไปครับ สวัสดีครับ